스피리킥 세짜만 빅 네 말은 안 설레 아 행복했다 나의 일이었다 락적인 거 없을까? 오 좋아! 데뷔곡을 너무 좋아해가지고 우리 또 데뷔 축하하니까 다 같이 이제 손 딱 들어주시고 손 딱 들어주시고 Congratulations 넌 참 대단해 Congratulations 어쩜 그렇게 본이 다 잊었나 봐 축하해 I feel like I became a zombie 머리와 심장이 텅 빈 머리와 심장이 텅 빈 생각 없는 어수 앞이 언제부터 이렇게 된 걸까 Oh why 대박이다 진짜 기분이 너무 좋았어 예뻤어? 예뻤어 날 바라봐 주던 그 눈빛 날 불러 주던 그 목소리 다 다 그 모든 게 내게 내게 Congratulations 너 참 대단해 Congratulations 서점 그렇게 아무렇지 않아 하면 알지 바라봐 바라봐 웃는 얼굴을 보니 다 잊었나 봐 시간을 갖자던 말 생각해보자던 말 내 눈을 보면서 믿게 놓고 이렇게 내게 아무렇지 않아 한 면의 짓밟 바라봐 웃는 얼굴로 날 까맣게 잊고 행복해 하는 너 너무 좋아 도중에 감상타임이 되어버렸다 아니 네 진짜 정말 너무 떨리는 순간이고 이렇게 진짜 직속 선배님하고 이렇게 1대1로 이렇게 말할 수 있게 돼서 너무 영광이었고 혹시나 실례가 안 된다면 저희 밴드 전부 형이라고 당연하죠 오비리오 오비리오 사랑해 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 반말이고 사랑해요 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 안녕하세요 하이 인사드리겠습니다 하나 둘 셋 안녕하세요 X mental 이겨내중니다 안녕히 계십시오 안녕히 계십시오 고맙습니다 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 아름다운 청춘에 앉아 함께 써내려가자 너와의 추억들로 가득 채울래 아무 걱정도 하지는 마 나에게 다 맡겨봐 지금 이 순간이 다시 넘겨볼 수 있는 한 페이지 가릴 수 있게 이 아이 예 나에게 다 맡겨봐 지금 이 순간을 다시 넘겨볼 수 있는 한 페이지 가릴 수 있게 이 아이 예 이 아이 예 어 이거 안돼요?